ఇవి ఎవరైతే యూజ్ చేస్తున్నారో వాళ్ళకు ఒక మంచి టిప్. ఇవి జనరల్ గా మీరు రోజువారు వాడుకునేటప్పుడు చిన్న చిన్న ప్రమాదాలు అవి జరుగుతూ ఉంటాయి కదా, ఎక్కడ పడితే అక్కడ పెట్టలేం అండ్ చాలా జాగ్రత్తగా ఉండాలి. సో అందుకని వీటి కోసం నేను ఇలా ఒక బాక్స్ అనేది తయారు చేసుకున్నాను. అది కూడా వేస్ట్ గా పడేసిన చెక్క ముక్కలతో. ఈ ట్రేలో మనం పెట్టడం వల్ల మనకి వేస్ట్ అనేది దీంట్లోనే కలెక్ట్ అవుతుంది. అండ్ అంతేకాకుండా చాలా మంది వీటిని స్టీల్ ప్లేట్ లో పెట్టుకుంటుంటారు. అది స్లిప్ అయి పడిపోయినప్పుడు స్టీల్ ప్లేట్ అనేది చాలా వేడెక్కుతుంది. సో దీంట్లో అయితే అలా జరగదండి. మనకి ఇలా పడిపోయినప్పుడు ఈ ఫాయిల్ అనేది నేను అడుగును వేసుకున్నాను కాబట్టి మనకి వేడి అనేది చెక్క అతుక్కోకుండా ఉంటుంది అండ్ చెక్క కూడా బర్న్ అవ్వకుండా ఉంటుంది. అండ్ దీన్ని మనం ఎక్కడ కావాలంటే అక్కడ మూవ్ చేసుకోవచ్చు. ఇది ఎలా తయారు చేయాలని చెప్పి ఒక లాంగ్ వీడియో చేస్తున్నానండి. ఒకసారి ఇంట్రెస్ట్ వాళ్ళు నా ఛానల్ ఒకసారి విజిట్ చేయొచ్చు. దీన్ని ఇంకా ప్రొడక్టివ్ గా మీరు తయారు చేసుకోవాలనుకుంటే మాత్రం పైన కూడా కాయిల్ కనిపించకుండా మీరు హోల్స్ తో మనకి వుడ్ షీట్ అనేది వస్తుంది. ఆ షీట్ తెచ్చేసుకుని పైన కూడా కవర్ చేసేసుకోవచ్చు. ఆ సైడ్ అనేది హైట్ పెంచేసుకుని. సో ఈ వీడియో మీకు యూస్ఫుల్ అనిపిస్తే మాత్రం ఒక చిన్న లైక్ సబ్స్క్రైబ్ చేయండి. బాయ్.